네, 여러분 안녕하세요. 마루입니다. 자, 이번에는 제 동생과 스페어스토리죠 할 건데요. 자, 야, 나 강원들게 방생성 비공개 팀전 강원들기 1대1이다. 1대1이다. 자, 들어와. 안 떠? 안 떠, 어떡하. 빨리 들어와. 원래 제가 쟤보다 잘했었는데 이게 초기화 돼가지고 제품이 이상해서 지금 개고생했어. 이거 한개 하나 둘셋 자기 남의 거 보면 안 되지. 뭐야. 지 제가 원래 진짜 잘하는데 어딜감이 내가 이 맵 잘하거든. 분명히 저기 올라갔을 텐데. 셋, 둘, 셋, 어디 있는 거지? 스나가 여기. 이 녀석이! 뭐야, 어떻게 맞춘 거지? 렉 때문에 그런가? 렉 걸렸는데, 잠깐. 뭐지? 제총이 좀. 총이. 어딜 감히 권총으로. 어딜 감히. 역시 권총은. 나 한 번도 죽여. 뒤를 조심하게라. 어디가 있을 거지? 일부러 언더테일 비슷한 거예요. 센지 좋아요. 언더테일. 우타스의 힘을 받느냐? 이그 우타스의 힘을 받느냐? 깜짝이야. 리스폰 자리가 여기다. 그대요. 어쩌라고? 나 너보다 못하거든. 이거 총이 쓰레기라서. 하지만 우타스는 없지. 너 왜 이렇게 우타스가 없니? 잘 떠는데? 여기 있구나. 아니, 안 맞? 아닌데? 따발이 약한 거야. 뭐? 내 신경을 건드리네, 이놈이. 야, 기다려봐. 됐어. 방송성 할게. 나가면 안 돼. 그만하기. 준비하시고. 야, 스나 바꾸기 없어. 야, 그냥 해라. 왜? 나가기 없더라고 했어. 야, 아까 총 왜 했냐? 알려야지. 이걸도 안 할 거야. 왜? 어차피 나 스나도 잘 못 쓰는데. 너가 스나 잘 못 쓰잖아. 그래. 시끄럽 써봐. 너 스나도 못 쓰면서. 야, 들어와라. 야, 내가 들어오라고. 싫어. 이 녀석이 거짓. 제 동생 인성이 진짜 쓰레기예요. 쓰레기. 그러면 동생 때문에 많이 쓰셔서 그냥 친절하죠. 볼거 싫어. 이것도 싫어. 여기 거의 다 끝나가잖아.
30점이나 나가는 거야. 거의 다 30점 나가는 거야. 이것들 죽어. 야, 이거 왜 이렇게 안 죽어? 아! 이거 자동으로 쓰나하셨어요? 죽어. 공격을 하면 안 돼. 안 해. 인성 쓰레기. 내 동생 인성 쓰레기. 이거 싫어, 다 싫어. 이거 싫어, 다 싫어. 다시 돌았고요. 제 동생 때문에 망쳐가지고 그냥 양코 오늘 광란 거신을 얻었는데 양코 갖고 이 장도 한번 깨보겠습니다. 거신 갖고 됐으나 신의 힘은 딱 한 번 쓸게요. 제가 버겁한 녀석 그렇게 잘한 건 아니거든. 빨리 깨서 지금 소상가까지 또 할게 있는데요. 이제 그냥 이 장도 하는 겁니다. 뭔가 어려울 것 같아서. 이거는 제가 실수로 도장 안 갖고 왔기 때문에 그냥 일본 시내에 쓴 겁니다. 그냥 어쩔 수 없죠. 다뤄붙이겠어요. 다뤄붙이 이거 손목 써봐야 되고 손님들 좀 해줘야 되고 한 명 소환했고요. 우리 한 명 소환했고 일단 해봅시다. 어는데 그렇게 어렵지 않더라고요. 어렵다고 생각합니다. 죽어라. 잠깐만요. 됐고요. 부분 들었지. 죽어라. 부분 들었지. 난 시간만 나가고 이게 무슨 헛수고야 진짜. 좀 시끄러울 수도 들리겠지 모르겠지만 저희 누나 지금 많이 하고 있는데 스트레스가 뭐 얹었나봐요. 없었나 해서 뭔가 나나봐요. 이거 저희 타고났을 게 아닐까. 팔공 역시 광란 거실 달아보지 저는 쓸어버리는 형 어깨 형님. 양마도 공격하려다가 그냥 쓸어버렸어요. 이거 이거 안 됐구만. 공격을 그냥 하는 거예요. 다아버지가 최대한 죽지 않게. 야 진짜 따라오지. 우대인이 한 것도 쓰고 있지만 자, 또 파동 터졌죠. 파동. 자, 좀 렉이 걸리는데 뭐 제가 많이 소환해서 그래요. 뭐 어쨌든 자, 또 파동기어 터지거라. 터졌구만. 잠깐만. 죄송해요. 이거 끝나고 지금 밥 먹어야 돼가지고 저희가 밥 먹어야 돼가지고 문 닫고 가. 또 파동. 자, 야, 죽어라. 제가 원래 올렸던 세븐나이츠 영상이 있는데 15분 넘어가지고 이게 안 돼요. 왜 그런지 모르겠어. 왜 15분 넘으면 어째서 하다 보면 그렇게 되지. 나 진짜. 일단 제가 밥 먹어야 돼가지고 이걸로 마치겠습니다. 끝. 좀 구독과 좋아요 그리고 댓글 달아주고 해주세요. 자, 그럼 전 이상 마리였습니다. 그럼 뿅. 진짜 정말